วัสดีจ้าทุกคน Hello everyone นี่พี่น้อง นิงจะพามาปัดฝุ่น ฝุ่นหิมะน่าจะเนาะ ออกจากรถกันจ้ะ นี่นะจ๊ะพี่น้อง รถก็จะเป็นสภาพนี้เนาะ นี่ นี่เนาะ หิมะ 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 เพื่อนๆ แล้วก็จะเอามากวาดหิมะออกจากรถ ดีนะวันนี้ ที่มันไม่ติดลบมากเนาะ มันก็ไม่เป็นน้ำแข็งมากอะจ้ะ ตอนนี้ เราก็จะเปิดความอุ่นของรถไว้เนาะ ให้รถมันอุ่นเองนะจ๊ะเพื่อนๆ แล้วหิมะมันก็จะละลายเนาะ คือรถคันนี้เขาจะมีระบบเปิดความอุ่นเองในตัวเนาะ ก็จะเปิดความอุ่นได้จ้ะ นี่ นี่เนาะพี่น้อง ปกติกับสามีนิงดอกล่ะเฮ็ดพี่น้อง สามีนิงเราจะเฮ็ดเนาะ บางเทื่อก็เปิดความอุ่นไว้จ้ะพี่น้อง แล้วเราก็ อันนี้เนาะ มื้อนี้นิงก็เลยบอกเราว่า เดี๋ยวฉันเฮ็ดเอง เนาะ ก็จะกวาด กวาด กวาดจ้ะ นี่ นี่เนาะ กวาด กวาด กวาดจ้ะ นี่เนาะ ตอนนี้นิงอยู่บ้านย่าเด้อพี่น้อง นี่เนาะ อยู่บ้านย่าก็จะเอารถจอดไว้หน้าบ้านเนาะจ้ะเนาะ เพราะว่าย่าเพิ่นก็มีรถหลายคันเนาะจ้ะเนาะ เพิ่นมีรถอยู่สองสามคัน ที่จอดรถเพิ่นเต็มจ้ะพี่น้อง ช่วงนี้ก็เอามาจอดไว้หน้าบ้านจ้ะ หิมะมันเลยตกเนาะ กลางคืน กลางคืนหิมะตกจ้ะพี่น้อง นี่ นี่ล่ะจ้ะ ชีวิตอยู่เมืองนอก อยู่บ้านนิง นิงก็บ่ค่อยได้กวาดดอกจ้ะพี่น้อง เพราะว่านิงมีโรงจอดรถเนาะจ้ะเนาะ ถ้าได้มาบ้านย่านะจ้ะ สิได้กวาดให้เบิ่งเนาะจ้ะเนาะ นี่เนาะ นิงก็กวาดเทิงๆ บ่ถึง แต่สามีกวาด นี่ ตรงนี้เป็นน้ำแข็งแล้วจ้ะ นี่คือ บ่อว่ายน้ำนะจ๊ะเนาะ ตรงนี้จะเป็นบ่อนะคะเพื่อนๆ เอาไว้เข้าซาวน่าแล้วก็มาว่ายน้ำเนาะ อันนั้นเป็นซาวน่าหน้าร้อนเนาะ ซาวน่าหน้าหนาวก็จะอยู่ในบ้านนะคะเพื่อนๆ นี่เนาะ ก็จะสะอาดแล้วเนาะ สามีนิงเรา